আসসালামু আলাইকুম সম্মানিত দর্শক, আপনারার মাঝে তিনটা বড় বড় ষাঁড়র ভিডিও নিয়া আইলাম। অবশ্যই আপনারার ভালা লাগবো এই তিনটা ষাঁড়। যারা কুরবানির পশু এখনও কিনছইন না বা কিনার প্রস্তুতি নেরা, এই তিনটা ষাঁড় চাইলে কিনতে পারবা। আমি আপনারারে ভিডিওর মাঝে লোকেশন কইয়া দিমু এবং যোগাযোগ নাম্বার দিয়া দিমু, আপনারা সরাসরি তারার লগে যোগাযোগ করতে পারবা। প্রথম ষাঁড়র নাম অইলো গিয়া কালনাগ, আর দ্বিতীয়, তৃতীয় ষাঁড়র নাম এখনও দেওয়া অইছে না। যখন বাজারো তুলবা অবশ্যই এই দুইওটার নাম দিবা। তো আশা করি আপনারার ভালা লাগবো, যেহেতু কুরবানি যারা করবা অবশ্যই চয়েস মতন বা সুন্দর একটা পশু দিবা কুরবানি। তো আমি মনে করি যে এই তিনটা যে কেউর পছন্দ লাগবো। তো আপনারা যদি চাইন, যোগাযোগ নাম্বারে যোগাযোগ করিয়া তারার লগে সরাসরি মাতিয়া তারার ফার্মো গিয়া দেখিয়া আপনারা এই ষাঁড়গুলা কিনতে পারবা। তো আর আশা করি ভালা লাগবো। তো কমেন্টস করি জানাইবা, আর আমার এই ভিডিওটা বেশি বেশি করি শেয়ার করবা, সবাইরে দেখার সুযোগ করি দিবা। আর অগ্রিম ঈদর শুভেচ্ছা জানাইরাম, জানাইয়া এই মুহূর্তে আপনারার কাছ থাকি বিদায় নিরাম। ভালা থাকবা, আসসালামু আলাইকুম।